บายดีพี่น้อง ครับ ทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันเนาะ สบายดีตอนบ่ายๆ พี่น้อง ตอนนี้ก็ออกมาเฮ็ดฮั้วต่อเนาะ หลังจากที่มื้อเช้านี้เฮาก็ฝังไปแหน่แหละ มาตอนบ่ายพี่น้อง เฮาขุดขุมแล้วก็เอาเสาลงแหน่ส่วนหนึ่งเลยเนาะพี่น้อง มื้อเช้านี้ก็ขุดเนาะ ขุดได้หลายขุมเติบพี่น้อง เดี๋ยวสิให้พี่น้องมาเบิ่งเนาะ เฮาเอาลงได้จักหลักแล้วก็ขุดได้หลายปานใดแล้วพี่น้อง ตอนนี้ก็เอาลงไปแหน่หลายหลักเติบแล้วพี่น้อง เอาลงไป ซอยกันเอาลงเนาะ น้องอันก็เข้าเมือบ้าน หาก็ออกมานี่ ไป เดี๋ยวสิพาพี่น้องมาเบิ่งว่าได้จักหลักเลย อันนี้ซุม อันนี้ปีใหม่เอาลงก่อนเลย สี่ห้าคนคือเก่าเนาะพี่น้อง นี่ดิ เฮาขุดเป็นหลุมมื้อเช้านี่ ขุดแถวนี้แหละ ขุดไว้มาตอนแลงเฮากะจะเอาลงเนาะ เอาลงทีละเสาพี่น้อง แล้วก็เทปูนไปทีละเสา ทีละเสา เททุกเสาพี่น้อง เพราะว่ามันจั่งแน่นเนาะ นี่ อันนี้เสา นี่เสา หนึ่ง สอง สาม สี่ ห้า หก หก เจ็ดเสาถึงเบื้องนะ ระยะห่างกะประมาณนี้พี่น้อง บางหลุมกะห่างบ่ส่ำกันดอก เพราะว่ามันมีหิน เฮากะยับๆ เอาเนาะ อันนี้กะอ้อมเอานี่แหละพี่น้อง อ้อมเอาเบื้องนี้เนาะ อันนี้อ้อมเอาดินเบื้องนี้ ส่วนเฮาเฮ็ดฝั่งนี้ลงไปลุ่ม แล้วเฮาก็เฮ็ดตัดลงไปลุ่มอีก แล้วก็ตัดขึ้นมาเทิงอีกเนาะ ก็อ้อมเป็นสี่เหลี่ยม ต่อจากเบื้องเทิง นี่ หลุมนี่ก็ขุดง่ายอยู่พี่น้อง ขุดบ่ยากปานใด แต่ว่าบางทีมันเจอหินเจอหยังเนาะ มันก็จะขุดยากแหน่พี่น้อง เพราะว่าดินหามันมีหินหลาย บ่คือดินปกตินะ ดินมันแบบดินตีนไก่ฟู มันก็เลยมีหิน เบิ่งติ หินแนวนี่แหละพี่น้อง หินใหญ่ๆ บางทีขุดลงไปเจอหินใหญ่มันก็ขุดบ่ได้เนาะ เฮาก็เลยต้องย้ายบ่อนขุดไปเรื่อยๆ นะ แต่มันก็พอเฮ็ดฮั้วได้อยู่ ขุดได้อยู่ดอกพี่น้อง ส่ำนี่เนาะ นี่ อันนั้นเฮือนอาเนาะ ดินนี่มันกว้างเนาะพี่น้อง ก็แบ่งกันเป็นส่วนเป็นส่วน อันนี้ก็คือดินของอาวเรามาอ้อมเอาเนาะ แบ่งกันได้พี่น้อง ดินแต่ละส่วนนี่เป็นของไผของมันเนาะ อันอีแม่มีลูกหลายคนก็แบ่งกัน ของแต่ละคนก็แบ่งกัน ไผสิเอาส่วนใดส่วนใดส่ำกันเบิดพี่น้อง แต่ว่าลูกผู้หญิงหั่น อีแม่ว่าน่าจะได้หลายกว่าลูกผู้ชายเนาะ เพราะว่าแบบเป็นผู้หญิงหั่นนะ อันนี้ก็ขุด นี่ก็ฝังไปอีก ฝังไปแล้วพี่น้อง ตัวนี้ฝังมื้อเช้านี่ จนสิแข็ง จนมันแข็งเลยนี่ นี่พี่น้อง เฮาเฮ็ดซื่อลงไปเลย เฮาขุดแล้วไปเลย เฮ็ดตรง วิวข้างหลังนี่จะเป็นภูเลยได้พี่น้อง ข้อดีของแบบ ของอยู่นี่ก็แบบวิวดี เป็นภูข้างหลังนี่ก็วิวงามประมาณนี้ ก็แล้วแต่เนาะ ผู้ใดบ่มักวิวแนวนี้ก็อาจสิแบบว่าเป็นป่าทึบโพดหั้นนะ อยากได้แบบติดริมถนนบ่ ริมถนนก็ทางหน้าพุ้นแหละพี่น้อง ติดทางใหญ่เนาะ อันนี้ก็เฮ็ดฮั้วพี่น้อง มาเฮ็ดฮั้วต่อเนาะ ขุดไปยางเผียกคักแน่เด้ นี่ ยางเผียกใส่คักแน่ จักเที่ยงบ่เที่ยงพี่น้องนี่ ไป เดี๋ยวเฮาสิเฮ็ดต่อจักหน่อย นั่งพักก่อนเนาะพี่น้อง เพราะว่าแดดฮ้อนแฮง เมื่อยมันก็บ่เมื่อยปานใดดอก แต่แบบมันเมื่อยนะ มันฮ้อนเนาะ มันแดด เฮ็ดแล้วก็อันนี้ เฮ็ดแล้วก็พัก เฮ็ดแล้วก็พัก เพราะว่าฮ้อนแดด สิถ้าตะเว็นตกพูกะประมาณ 6 โมง 6 โมงพู้นแหละมันสิเซาแดด แต่ละมื้อก็ดี ก็เลยถ้าบ่ได้ก็ต้องเฮ็ดเนาะ ฟ้าวมันแล้วพี่น้อง ไป จักหน่อยเฮาเอาเสาลงต่อพี่น้อง น้ำเอา น้ำเอาหนัก เออ ก็หั่นแหละแบบแบกเอา แบกสองคน เอาขึ้นมา เอาเสือ เนาะ โจมเอา โจมเอา หนักเถอะ เอาจั่งใดก็ได้ดอกดา เอาที่เจ้าถนัด คัดไปไกลเห็นจังอันนี้ เอาไปใกล้ๆ ไปใกล้จังแบก นี่เอาไปคุ้มใกล้ก่อน เออ มื้อนี้แค่แน่แต่น้องเสือมาซอยพี่น้อง มันดีเลย ให้มันเข้าตรงคุ้มดีขนาด กลางคุ้ม เอาเข้าเลยเหรอ เออ เออ โอ้ พี่น้อง แดดเนาะ เด้อ กลัวแบบเอา มาเอาแน่เถอะ แบบเอาบ่ เอาขึ้นว่า เออนะ ยังใช่อยู่เหรอวะ เอาลูกนี้ ไปลูกนี้ เสามันหนักเด้เนาะ แข็ง ไปเถอะ เดี๋ยว เดี๋ยวพี่น้องมึงยัง สายไฟเข้ากระดาษ โอ้ย โปมนะ นี่สายไฟ หนักพี่น้องเอ้ย มันจักโลวะ ประมาณ 40 40 เนาะ เดา เดาเอา ประมาณจักโลวะนี่ เสานี่นะ ได้บ่ 50 ประมาณ 60 โลพุ้นเนาะ พวกกระสอบข้าวพุ้นเด้อ กระสอบข้าวเบากว่านี้เด้ กายตัวเสาลุ่มไปบ่ หรือเลี้ยง ต่อไปเลย บ่ มันมีคุ้มอยู่บ่ข้างหน้า เออ มี เอาลงมาโลด ใส่น้ำเที่ยงคักแน่เด้อพี่น้อง อ้ายข้อยลาวใส่น้ำเที่ยงคักแน่ บ่เที่ยงบ่เอาแล้ว เฮ็ดคือทีมงานหมู่เจ้าเฮ็ด ดีเลย แต่ที่แรกมันไก่น้ำเที่ยงน้อยๆนึง โอ้ เที่ยงแบบตรงโลดนะ แบบตรงเพียกแล้วก็เที่ยงคักโลด ยามเฮาเด้งน้ำมันจับมันสบาย เดี๋ยวๆๆ เสียง นี่พี่น้อง ตอนนี้ก็เป็นแถวไปเลยบัดนี้ ได้หลายหลักเลย ได้หลายหลักเติบแล้ว เบื้องนั้นขุดเตียงขุดหรือว่านั่น ข้อยแปลงน้ำอยู่ คุ้มสุดท้ายสองคุ้มแล้วบ่ซื้อเสร็จนั่นแหละ เออ ข้อยแปลง แปลงแหละ แต่ว่ามันก็ ได้หลายคุ้มเลย ก็สิบ่ตรงอีหลีอะรอดอก ไป โอ้ ไอ้โก้ เฮาย้ายไปพี่น้อง ยังประมาณจักหลัก ยังประมาณสี่ สาม สองบ่ ยังอีกสองหลักพี่น้อง แจมันจักเสา ซุกคอมอยู่นี่เฉย เออ ซุกคอมมาห่มนี่ กินแม่น้ำ น้ำเย็น มันส้มแล้วจังซุกไปก็ได้ หาเหี้ยได้นะ ไปส้มอยู่พุ้น ไปส้มอยู่ ไป พุ้น ขนไปอีก กินส้มพี่น้อง พักเบรก เออ พอดีแดดบด น่าจะบดเลย แดดบดจัง สิแค่นี้ ก้อนขี้ผาใหญ่อยู่บ่อัน ย่านแต่ก้อนขี้ผาอันน้อยๆ เออ ก็บ่ใหญ่ปานใด จ้ำไปใส่เบิดก้อนขี้ผายามนี้ ยามฝนตกนี่มันหลายอีหลีได้ ยามแดดที่ ยามอยากให้ห่มบ่ห่ม ยามอยากให้ตกบ่ตกฝนนี่ จักมันเป็นอิหยัง อันไหนถึงเวลา กินส้มมะม่วงพี่น้อง มาเด้อพี่น้อง ข้อยกินได้บ่ได้ กินได้น้อยเดียว มะม่วงก็ส้ม มะม่วงเพิ่ม มะม่วงบ่ทันได้เข้าแกง กินส้มเถอะ มะม่วงอันนี้เอาให้ได้นี่พี่น้อง อันนั้นแม่ย่าน้องนิวเอาให้ ขุดต่อไปเบื้องหน้าอีกเลยบ่ พอก่อนเนาะ ทิศหน้าบ่ เดี๋ยวพอหมออันมาเจรจาก่อน เรื่องดินเนาะ พอหมออันสิเอาบ่เบื้อง เบื้องลุ่มครับบ่ ลุ่มลงไปบ่ข้างล่าง แต่เช้าตอนหอดดินเฮาหมดนะ เออ แม่เราแบ่งให้เบื้องนานเนาะ ระบาดอยู่หมดนะ พุดนะ คือพอหมออันว่าน้องเอาหน้าก็ได้ เฮาจะเอาหัน จัก หนึ่งหน้า นี่ให้เป็นหน้าเรียบร้อย ติดระบบชลประทานข้างใน ไปรีวิวให้เฮาในเบิ่งหมออันจะคิดจะได้ นี่ระบบชลประทาน นี่ระบบระบายน้ำท่อคูเทอร์โบบ่ เห็นหรือว่าอันตัวเห็นหรือเปล่า เอามาให้ยังไว้เพื่อ เด้ นี่ เห็นอยู่แต่ลุ่มบ่ได้เห็น เอาไว้เด้อ แต่ลุ่มบ่ได้ย่างลงไป มีระบบระบายน้ำท่อเทอร์โบ เอาเฮ็ดดีๆ ลองเบิ่ง เอาทางเป็นแปลนลองเบิ่ง ถึงไปมีคนเอาจากไหนเนาะ มีอ่างเก็บน้ำ เออ ว่าไปว่ามากันเนาะ เขาเฮ็ดฮั้วอ้อมแล้ว อ้อมแล้วเบิดก็เอาแบบมาปล่อยเลยแหละบัดนี้ ไผเอามาปล่อย ไปตรวจที่เขาบอกเขาอยากเอา ใส่อันนั้นแหละ ตะนาง เออ อันเขาเฮ็ดฮั้วแล้วมึงก็ กูสิซื้อแบบมาปล่อยเนาะ เออ อ้อมอันนั้นเอาเนาะ มางัวควายไว้นะ โอ้ย น้อยเดี๋ยวอยากเลี้ยงแต่งัว บ่ได้งัวอีแม่ งัวควาย โอ้ เอางัวเรามาพี่ งัวควายมันเลี้ยงยาก มันไม่ยาก เดินกว้างเท่านี้ปล่อยเบิด เบิดมื้อ มีเพื่อนใช่ไหมเนาะ ควายแท้นี่แม่นเขาสิได้นั่น ปล่อยเบิดปี ไฮ่นาเจ้า คันเจ้าบ่ปลูกอันนั้น บ่ปลูกข้าว เขาสิปลูกหญ้า เลี้ยงแบะใส่ ปลูกนะ ไฮ่นาปลูกหญ้างามอยู่แล้ว หันเป็นดินสัตว์ บ่อยู่ มันสิกินเนาะ บ่แม่นอันนั้น นี่แนวสิงัวควายสิเข้า มาพี่น้อง ตอนนี้ก็เอาขนแล้วแหละพี่น้อง ขนหลัก ขนหลักคือทาได้หลักพี่น้อง ตอนนี้ก็เริ่มเทได้หลายเลยเด้อพี่น้อง ได้กายครึ่งแล้วเนาะ ยังอีกประมาณครึ่งหนึ่ง คือดีๆ แล้ว คือเสียง ปล่อยแจ้งในกล่อง อันนี้เขากำลังเท เท นี่กระแทกคักแน่พี่น้อง เยอะแยะพี่ นี่ขึ้นมาเลย ใส่น้ำ ตื้อ เอาหินมาใส่น้ำ เนาะครับ โอ้ พี่น้องเอ้ย จังเขาแบบใส่เกียร์นี่คือ บ่ใส่เกียร์นี่ เกียร์เสะไปเบิดเลยเด้ เสียดายแต่มันอันนั้นเนาะ มันอยากสูง มันอยากต่ำ เอา ดินมันขุดยาก แล้วก็ระดับดินมันก็บ่ส่ำกันอีกนะ มันเป็นข้อไอเซ คือว่าดินอยู่เบื้องเทิงมันสูง บัดดินอยู่เบื้องลุ่มมันต่ำ มันก็ต่ำ ต่ำ ต่ำลงมาประมาณนี้ เนาะ เอาตัวนี้เรื่องไป ถ้าเราอยากให้มันพอกันก็มีแต่แบบเทพี่น้อง มันเอาปูน เทตีนปรับระดับ มันจะใส่น้ำเที่ยง ใส่น้ำเที่ยงซ้ายเนาะ ปรับระดับเนี่ยนะ สิได้ ปูนกับก้อยเชื่อละรถ เอามาเทใส่คุ้ม มันจะคุ้ม สี่ ยังสี่ สี่หาคุ้ม สี่คุ้ม แสดงว่าแล้วเว้นเติบมันนี้ หน่อยพี่น้องจะหน่อยก็แล้ว อันเฮาไปย่อทีละอัน ทีละอันมันก็ยาก อิหยังย่อทีละอัน นี่ดิ อันนี้เรียกว่าย่อตั้ง ย่อตั้งนะฮะนะ เราจะไปค้นมาทีละอัน ทีละอัน แข็งไว้ดิ ใส่บ่นะ เอาตัวที่ตีนเทไป เดี๋ยววะ เดี๋ยว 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 เฮ้ย ก้อยอีก ใกล้แล้ว ใกล้แล้ว ตัวนั้นมัน เปียกเลย มากินไปสิ ใช่ เล่น 0.5 เอาเสามันบัดนี้พี่น้อง เดี๋ยวเราสิเทลงเลยเนาะบัดนี้ มาอีกนะ เดี๋ยวเราแปงเสามันให้มันพอดี กะว่าโอเคแล้ว เราจั่งเทเนาะ เพราะว่าเทลงไปแล้วมันแปงยาก ที่นั่น ยังอีกสามหลุมพี่น้อง สามหลุมก็คือแล้ว ต่อพี่น้อง ยังอีก 2 หลัก น่าสิถมดินเนาะ ได้ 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 บ่ต้องถมเต็มก็ได้ เอาเสานี่บ่ นี่พี่น้องสิแล้วแหละ รอบแรกเนาะ ได้ประมาณนี้ เอาไว้หั่นก็ได้ติ ไว้หั่นแหละ เสาสุดท้ายแล้วพี่น้อง พอแล้ว ก็ดีแหละ เอ้ย ยังเสาหนึ่ง เสาเบื้องนะ เสาตัวไอ้น้อยขุดใหม่ พอดีก็แล้วไป เฮ็ดแต่ก็มาปลูกของใส่น้ำ มันจั่งบ่อันนี้ น้ำห้านะมะ ใช่ น่ารัก เสือหามั่ง นี่ บ่ เสือ หั่นดิ เอามันดู เออ พอดีบักน้อยมาพอดี คันซั่นมึงเมือกับบักน้อยเด้อ กูสิเมือเฮือนเด้อ ให้เวลากู มาเปลี่ยนรถเด้อเพิ่น ไปก็เปลี่ยนรถ เอาเสียมมาเบิ่ง เสีย นี่พี่น้อง ถมเลยบ่ ถมเลยก็ได้ติเนาะ ให้อีก ถมเลยเนาะ ก้อยมันสีตัวน้ำปูน เดี๋ยวไป อันสุดท้ายเลยเสือ เอาตีนเอาตีนไปใส่ โอ้ ค้ำมาตัวนี้ บ่ค้ำบ่อยู่เลย ที่สิดึง เออ เสาค้ำเนาะพี่น้อง เขาเสาอันนี้ เสาดึง โอเค ดึงน้ำหมากจับ กวาดลงเสือ เอาอันนะ ดัว เออ เอาเสาตัวแตกมาเฮ็ด เออ เหมาะอยู่ เออ ก็ปะ ถ่าย ถ่ายใส่ มาค้ำนี่มันสิหักเสา ตามปูนแข็ง ปะตัดไว้นะ เดี๋ยว หรือว่าเอาไม้ตัวเขาตัดแล้วอยู่เบื้องนะ อันนี้มีอยู่ได้น้อย บ่หักบ่มั้ง หันเสือไม้ นั่นไปเอามาให้หน่อย ย่างไปโลดตามทาง บ่ได้บ่นี่ ตามทางเป็นแปลนหันเสือ ก็ได้ ได้แล้วเสือ อ้าว ได้แล้วซะ โอ้ เขาเลยว่าสิค้ำสูง แล้วพี่น้อง วันนี้เบิ่งเสือ ถ่ายอันนี้มาหนึ่ง เสียมมาเลย เสือเสียมมา หัน แข็งนะ ตามปูนแข็ง เสียม ครับ เออ เอาเสียมมาโลด เสียมมาขุด เสียม เอา มันจะเบิ่งติ เออ ไป พี่น้อง แล้วเลยเนาะ มาพี่ เล็กน้อยมา ขี่รถมาดิ เทหิน โอ้ย เพื่อนไปดูดิ พอดีจนเมื่อยพี่น้องเอ้ย กะว่าสิแล้วเนาะ เหนื่อยกับ นี่เดี๋ยวมาให้พี่น้องเบิ่ง เบิ่งมาแต่เถิงเนาะ ไปยืนไม่ถ่ายแบบนี้ อยู่นี่แหละ อยู่หั่นแหละ นี่พี่น้อง เฮ็ดยาวตั้งแต่ มื้อนี้ได้ 18 เสา เสามี 20 เสา ยังเสา โอ้ย ยังสองเสา นั่นแหละ 18 ตัวนะครับ เอาไปทำเสาหนึ่ง โอ้ เฮ็ดมื้อเดียวได้นี่พี่น้อง อันนั้นเทปูนมื้อเดียวสุดๆ มื้อนี้ก็ได้น้องเสือ ได้น้องเสือมาซอยเนาะพี่น้อง จังว่าก็แล้วไวเติบ แบกหลักไปย้ายกับน้องเสือ ย้ายคือเฮาย้ายแต่พี้แล้วไปเนาะ ตอนเฮามาหาก็ได้สามเสา แม่นี่ พี้ เฮาแบก เฮาแบกย้ายลงไปหลายเสาพี่น้อง ก็ได้ประมาณนี้แหละ เพื่อสิแล้วเจ็บเบิดบ่า ไปพี่น้อง สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ ก็ขอบคุณขอบใจ FC เบิดสู่ผู้ทุกคนพี่น้องที่เข้ามาติดตามรับชมน้องอันจนจบคลิป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้า เดี๋ยวพากันเมือก็ค่ำแล้วบัดนี้พี่น้อง เอาไว้พ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ขอตัวลาไปก่อนพี่น้อง ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย